ఈ ఏడాది ఖైరతాబాద్ గణేశుడు 72వ సంవత్సరంలోకి అడుగు పెడుతున్నాడు. విగ్రహ తయారీ పనుల్లో భాగంగా ఖైరతాబాద్ వినాయకుడి ప్రాంగణంలో కర్రపూజ కార్యక్రమం నిర్వహించారు. ఈ కార్యక్రమంలో ఉత్సవ కమిటీ అధ్యక్షుడు ఎమ్మెల్యే దానం నాగేందర్తో పాటు ఎంపీ అనిల్ కుమార్ యాదవ్ పాల్గొన్నారు. ఈసారి 69 అడుగుల పంచముఖ సంకటహర మహాగణపతిగా ఖైరతాబాద్ గణేశుడు దర్శనమివ్వనున్నాడు. దీనికి సంబంధించిన పోస్టర్ను కమిటీ సభ్యులు విడుదల చేశారు. కర్రపూజ నుంచి విగ్రహ తయారీ పనులు ప్రారంభమవుతాయని, సెప్టెంబర్ 14న ఉత్సవాలు ప్రారంభమవుతాయని దానం నాగేందర్ తెలిపారు.